މި ޕްރޮގްރާމުން ދައްކުވައިދޭ މަންޒަރާ އަޑުތަކަކީ އެކި މީހުންނަށް ދިމާވެފަ ހުރި ކަމަށް ބުނާ ހަގީގީ ހާދިސާތައް. މި ވާހަކަތައް ކިޔާދޭ ބައެއް މީހުންނަކީ އެ ކަންތައްތައް ތަޖުރިބާ ކުރި މީހުންނަށް ވުމުގެ އިތުރަށް މީގަ ހިމެނޭ ބައެއް މަންޒަރުތަކާ އަޑުތަކަކީ ހަގީގަތް ކަމުން ހިތް ބަލިމީހުންނާ ނަފްސާނީ ގޮތުން ބަލިމީހުންނަށް އުނދަގޫތަކެއްވުން އެކަށީގެންވޭ. އެފަދަ ފަރާތްތަކުން މިވަގުތު ޓީވީއާ ދުރަށް ވަޑައިގަތުމަށް އެދެން. ޖިންނި ވާހަކަ. މި ވާހަކަ ފެށިގެން އަންނަނީ ރާއްޖޭގެ އުތުރުގެ ރަށަކުން. ރާއްޖޭގެ އެހެން ރަށްތަކޭ އެއްގޮތަށް ބިޔަ ކަނޑާ ރާޅުތަކުގެ ވަށައިގެން އޮންނަ މި ރަށަކީ ވެސް ހިތްގައިމު ރީތި ރަށެއް. އޭރު ހުރިހާ ކަމެއް ވެސް ވަމުން ދިޔައީ ރަނގަޅަށް. ދިރިއުޅެމުން ދިޔައީ އުފާވެރި ދުވަސްތަކެއް. ހުރިހާ ކަމެއް ބަދަލުވެގެން ދިޔައީ ގްރޭޑް 4ގަ ކިޔަވަމުން ދިޔަ 11 އަހަރުގެ ދީމާޔަށް ވަމުން ދިޔަ ގޮތްތަކަކުން. އެދުވަހު ދީމާ ސްކޫލްގަ ހުއްޓާ ކުއްލިއަކަށް މެޔަށް އެރި ތަދު ވެގެން ދިޔައީ ދީމާގެ މުޅި ދިރިއުޅުން ބަދަލުކޮށްލި ކަމަކަށް. އެ ތަދުގެ ވޭނާ އުނދަގުލުގެ އިޙްސާސް ދީމާޔަށް ކުރެވުނު ނަމަވެސް، ކުރިއަށް އޮތް ތަނުގަ އަންނަން އުޅޭ އުނދަގޫތަކުގެ ކުޑަވެސް އިޙްސާސެއް ދީމާޔަކަށްވެސް އަދި އޭނަގެ މަންމަޔަކަށްވެސް ނުކުރެވޭ. ވާން އުޅެނީ ކޮން ކަންތައްތަކެއްކަން އޭރު އެއްގޮތަކަށްވެސް ހީވެސް ކޮށްނުލެވޭ. އެންމެ ފުރަތަމަ ފަހަރު ރިއްސި މޭގަ. އެގޮތަށް ރިއްސިތާ 15 ވަނަޔަށް ވީ ދުވަހު ބުނީ، މަންމަޔޯ ފެނެޔޯ އަޅުގަނޑަށް ބޮޑު މީހަކު އައިސް އަޅުގަނޑު މޭ ކަށިގަނޑު މިހެން އަތާލާ ފިއްތާލަނިއްޔޯ. ދެން މިހެން ފިއްތާލީމަޔޯ މެޔަށް ތަދުވަނީ. ދެން މެޔަށް ތަދުވެގެން ނޭވާވެސް ނައިސް އޮންނަނީ ހަމަ ގަޑިއިރު ދޮޅު ގަޑިއިރެއް ހާއިރު ހަމަ ދޭ. އެންމެ ފުރަތަމަ އޭތި ފެންނަން ފެށީމަ އެއްކަލަ ބިރުން ވާހަކަ ވެސް ނުދެއްކި ދެލޯ ބޮޑުވެފަ ވަރަށް ފާޑަކަށް ދެން އެއްކަލަ ހުއްޓިފައޭ މި ބުނާ ކަހަލަ ގޮތަކަށް ވަނީ. ދެން ވަރަށް ހަމަ ބިރުވެރި ގޮތަކަށް ދެން ދެލޯ ވަރަށް ބޮޑުވެފަ ހަމަ ހުއްޓިފަ ހުންނާނެ. ތަނެއް ގުޑުވާވެސް ނުލެވޭނެ ހަމަ ބިރުން ގޮއްސަ. ދެން ތަނެއް ގުޑުވާލެވެން ފެށީމަ އަސްލު މޭގަ ވެސް ތަދުވަނީ. އޭގަ ކުރީގަ މޭގަ ތަދުގެ ވެސް އިހުސާސް ކެނޑިފަ ހުންނާނެ. އެގޮތަށް ހުންނަނީ އެންމެ ފުރަތަމަ އެހެން ވާން ފެށިއިރުގަ. ދީމާއަށް ވެގެން އުޅެނީ ކޮން ކަންތައްތަކެއްކަން ބުނެދެވޭނެ އެއްވެސް މީހަކު ނެތް. ފުރަތަމަކޮޅު ދީމާޔަށް ފެންނަމުން ދިޔައީ އާދަޔާ ހިލާފް ކަންތައްތަކެއް. ބައެއް ރޭރޭގެ ނިދިން ކުއްލިއަކަށް ހޭލެވެނީ ބިރުވެރި ސިފައެއްގަ ހުންނަ އެއްޗެއް ފެންނާތީ. ބައެއްފަހަރު ހޭލާ އުޅޭއިރުވެސް އެހެން މީހުންނަށް ނުފެންނަ އެއްޗެއް ދީމާޔަށް ދިޔައީ އުނދަގޫތައް ކުރަމުން. ކޮންމެ ދުވަހަކުވެސް ގޮސް އެބުނަނީ މަންމާޔޯ އަޅުގަނޑުގެ މެޔަށް ވަރަށް ބޮޑަށް އެބަ ތަދުވެޔޯ. ދެން އެހެން ކޮންމެ ދުވަހަކުވެސް ސުކޫލުގަ އިނދެފަ ގޮއްސަ ބުނަނީ. ބުނީމަ ދެން ކޮންމެސް އެއްޗެއް ދީފަ، ދެން ފިނި ފެން ތައްޓެއް ނޫންނަމަ ކިރު ތައްޓެއް އެއްޗެއް ދީފަ އެވަގުތަށް ކެނޑެނީ. ދެން އެހެން ދެ ދުވަހަކު ވީތަނާ އަނެއްކާ ޑޮކްޓަރު ކައިރިއަށް ދިޔައިމަ ޑޮކްޓަރު ބުނެފި ޑޮކްޓަރު ކަމެއް ނޫނޭ. ދެން ޑޮކްޓަރު ކަމެއް ނޫނޭ ބުނީމަ އަނެއްކާވެސް ދެން އެހެން ކިޔާފަވެސް ޑޮކްޓަރު ބުނީ އަދި ދާހޭ ޓެސްޓުތަކެއް ހައްދާލަން ރަނގަޅު ހިސާބަކަށް. ދެން އަނެއްކާ ދިޔައީ އަތޮޅު ހޮސްޕިޓަލަށް. އަތޮޅު ހޮސްޕިޓަލަށް ގޮސް ޓެސްޓުތަކެއް ހެއްދީމަ އެތަނުން ވެސް ބުނީ ޑޮކްޓަރުގެ އެއްވެސް ކަމެއް ނެތޭ، މީގަ އަނެއްހެން ތަދުވާނެ އެއްވެސް މައްސަލައެއް ނެތޭ. ކޮންމެ ދުވަހަކު ގެންދިޔަމަސް ބުނޭ، ދެން ހަމަ ތަކުރާރުކޮށްގެން ވެސް ބުނެވޭނީ ހަމަ މިހެންނޭ ޓެސްޓުތަކާ އެއްޗެހި ހައްދާފަ ވިޔަ ޑޮކްޓަރު މި ބުނަނީ. އަނެއްހެން ޑޮކްޓަރު ފެންނަ ކަހަލަ އެއްވެސް ކަމެއް ނެތޭ. ދެން ރޯދަ މަހު ތެރޭގަ އެހެން ވެގެން ވެސް ދެއްކީމަ ބުނީ އަނެއް ހަމަ ދެން އަނެއްހެން ކަމެއް ނެތޭ. ލަފާކުރެވޭ ގޮތުގަ، ޑޮކްޓަރަށް ލަފާކުރެވޭ ގޮތުގަ މީކީ އިރުއޮއްސޭއިރު ރޯދަޔަށް ހުރެފަ ތަންކޮޅެއް ކުޅިކޮށް ކެވުނީމަ ވާގޮތެކޭ މެޔަށް ތަދުވަނީ. އެކަމަކު ކުޅިކޮށްނެއް ވެސް މިގޭގަ މަނާވާނެ ކުޅި އެއްޗެހި ހެދުން ވެސް. 11 އަހަރުގެ ދީމާޔަށް ވަމުންދިޔަ އާދަޔާ ހިލާފް ގޮތްތަކަކީ ޑޮކްޓަރީ ފަރުވާ ދީގެން ރަނގަޅު ނުކުރެވޭނެ ކަމެއްކަން ޔަގީން ކުރެވިއްޖެ. ޖިންނިއާ ޝައިޠާނުންގެ ނުބައިކަން ބޭނުންކޮށްގެން ހަދާ ސިހުރުތަކުން ސަލާމަތްވުމަށް މަސައްކަތްކުރާ ފަންޑިތަވެރިންނަށް މިކަމަށް ޖަވާބެއް ހޯދިދާނެ ކަމަށް ޤަބޫލުކުރެވިއްޖެ. ފަންޑިތަ ހަދަން ފެށުމުން ދީމާޔަށް ވަމުންދިޔަ ގޮތްތައް އިތުރަށް ސާފުވާން ފަށައިފި. މިކަމަކީ ސިއްހީ ކަންތައްތަކެއް ނޫންކަމާ، ރޫޙާނީ ބާރުތަކެއް އެކުލެވޭ ކަމެއްކަން ޔަގީން ކުރެވިގެން ދިޔައީ ދީމާޔަށް ދެން ވާން ފެށި ގޮތްތަކަކުން. ދީމާޔަށް ފަންޑިތައިގެ ތެރެއިން ފަރުވާ ހޯދަން ފެށުމާއެކު، އޭނަގެ އާއިލާއަށް ފެންނަމުންދާން ފެށި އާދަޔާ ހިލާފު ކަންތައްތައް ދެގުނައަށް އިތުރުވެގެން ދިޔަ. އިންސާނުންނަށް ނޭނގޭނެ، ނުކުރެވޭނެ، ބާރު ނުހިންގޭނެ އެތައް އެތައް ކަމެއް 11 އަހަރުގެ ކުޑަކުޑަ ދީމާގެ ފަރާތުން ދިޔައީ ފެންނަމުން. ބޭރުން ފެންނަނީ ދީމާ ކަމަށްވިޔަސް، ހަށިގަނޑުގެ ތެރެއަށް އިތުރު ފަރާތަކުން ގެންދަނީ ބާރު ފޯރުވަމުން. ހަމަ އޭރު އިރުކޮޅަކާ ކޮޅަކާ އެ ޝައިޠޯނާ އައިއްސަ ގައިތެރެއަށް ވަދެގެން، ދެން އަހަންނަށްވެސް އެއްޗެހި ގޮވަނީ، ވެސް އެއްޗެހި ގޮވަނީ، ގޭތެރޭގަ އުޅޭ މީހުންނަށްވެސް އެއްޗެހި ގޮވަނީ. ދެން ހަމަ ދުއްޕާނަކަށް ވެފަ ހުންނާނެ. ކައްކަން ގެންގުޅޭ އެއްޗެހި ވެސް ބެހެނީ، ކަރަންޓާ ވެސް ބެހެނީ. ދެން ޓީވީ އެއްޗިއްސާ ވެސް ބެހެނީ. ދެން ހަމަ ބޮޑު ދުއްތުރާލެކޭ އެއްފަދަ ވެފަ އޭރު ހުންނަނީ ހަމަ. ކުރީ ދުވަހަކު ވެސް ބުނީ ތީ އޭނަގެ ދަރިފުޅާ ދެން ނިކަން ވާހަކަ ދައްކަބަލާށޭ. ދެން ބުނީމަ އަހަރެން ބުނެފިން ވާހަކަ ވެސް ދައްކާނަމޭ. އެވެސް ޖިންނި ގައިތެރެއަށް ވަދެފަ ދިމާލަށް ބުނީ ވާހަކަ ދައްކަބަލާށޯ. އަހަރެން ބުނާ އަހަރެން ދަރިފުޅު އަހަންނަށް ވާހަކަ ދެއްކެއެއް ނޫން ހެއްޔޭ؟ ހަމަ ބުނާއިރަށް ބުނަނީ ނުކެރޭނެ ވާހަކަ ދައްކަން. އޭރުންސުރެން ހަމަ ހަފްތާއެއް ވަންދެން ވާހަކައެއް ނުދެއްކޭ. މި ލޯ މަރައިގެން ގޭތެރޭގެ ހުރިހާ ކަމެއް ވެސް ކުރެވޭ. ކާން ވެސް ކެވޭ. ވާހަކައެއް ނުދެއްކޭ، ހަމަ ލޯ މަރައިގެން ހުންނަނީ. ދެން ހުރިހާ ތާކަސް ދޭ ފާހަނާ ވެސް ހަމަ އަމިއްލައަށް ބޭނުން ކުރަނީ. ދެން ހަމަ ހުރިހާ އެއްޗެއް ވެސް ނަމާދު ވެސް ކުރާ، ނަމާދު ކުރާ ހުރިހާ އެއްޗިއްސެއް ދަންދެން ކިޔާ. ދެން ހުރިހާ ކަމެއް ވެސް ކުރަނީ އަމިއްލައަށް. އެކަމަކު ދެން ވާހަކަ ނުދެއްކެނީ ވެސް މި އަހަރެންނާ އަހަރެން ފިރިމީހާ ދެމީހުންނަށް. ދެން ތިބި އެންމެންނަށް ވާހަކަ ވެސް ދެއްކޭ. ހަމަ ގޮވަން ވެސް ގޮވޭ. ދެން އެހެން އުޅެނިކޮށް އެކަން ރަނގަޅުވީ ވެސް. ދެން އެއްދުވަހަކު ވަރަށް ދެރަވެގެން ހަމަ ރޮވުނު. ކެތްނުކުރެވޭނު މަޔަކަށް ދޯ 2 ހަފްތާ ވަންދެން ދަރިއަކު ވާހަކަ ނުދެއްކޭ. ދެން އެހެން ހުރެފަ ދެން އެއްދުވަހަކު ރޮވެމުން ދެން ނަމާދުކޮށްގެން ދުޢާ ކުރީ ދަރިފުޅަށް ވާހަކަ ދެއްކޭތޯ. ދުޢާ ކުރީމަ ދެން ރަނގަޅުވީ ކަމަށް ވެސް. އެ ލޯ މަރައިގެން އެ ހިނގިއިރު ގޮސް ބާޒާރަށް ވެސް ދަމޭ ގޮވައިގެން. ހަމަ ލޯ މަރައިގެން ހުންނަނީ. މަންމާޔޯ އަޅުގަނޑަށް ރީތި މި ހެދުމޯ، އަޅުގަނޑަށް ރީތި މި ފޮތިކޮޅޯ، އަޅުގަނޑަށް ގެންދޭށޯ މި ޖިންސު. ހަމަ ބުނެ ހުރިހާ ކަމެއް ވެސް ކުރެވޭ. މިއަދު ހިނގާށޯ އަޅުގަނޑު ގޮވައިގެން ކޮންމެސް ތާކަށް ކާލަން ދާން، ނޫނަމަ ހަވީރު ހިނގާލަން ދާން. ހަމަ ރީތިކޮށް ދަމޭ ހުރިހާ ތާކަސް ގެންދެ ދެވެ. އެކަމަކު ނުވެސް ފެނޭ. ހަމަ ލޯ މަރައިގެން މިހެން ހުންނަނީ، ހަމަ އެއްކޮށް ލޯ މަރައިގެން ހަމަ. އަހަރެންގެ ހަމަ އަމިއްލަ ދަރިފުޅު އަމިއްލަ ލޮލުން ކައިރީގަ އަބަދާ އަބަދު ދޯ ބަހައްޓައިގެން އުޅޭއިރު، ރޭގަނޑު ވެސް ބުނާނެ މަންމައެއް ނުފެނެޔޯ، އެހެން އެންމެން ފެނެޔޯ، އަލި ވެސް ވެޔޯ، ހުރިހާ ކަމެއް ވެސް ވެޔޯ. މަންމަޔާ ބައްޕަޔާޔޯ ނުފެންނަނީ. ލޯ މަރައިގެން ހުންނައިރު ވެސް ގޭތެރޭގެ ހުރިހާ އެއްޗެއް ހިނގެޔޯ، މަންމަޔާ ބައްޕަޔާޔޯ ނުފެންނަނީ. ދެން އެގޮތަށް ކަންތައް ވެފަ ހުންނަނީ. ދެން އެނެއް ފަހަރަކު ހުރީ އަތް މިހެން ތިރި ނުކުރެވިފަ، އަތް މިހެން ނެގުނު ގޮތަށް ހަފްތާއެއް ވީއިރުގަ ހަމަ އެގޮތަށް އަތް ތިރި ކުރިޔަށް ނުދީ. އަދި ކަނައަތް. ދެން ހަމަ އެކަހަލަ ހާދިސާތައް ހުރިހާ ހިނގާފަ ހުރީ. ވަރަށް ދެރަވި އޭރުވެސް. ދެން އެއްކަލަ މިތާނގަ އެހެން ހަފްތާއެއް ވަންދެން ކުއްޖެއްގެ އަތް އެހެން ހުންނައިރު ދެން މިތަނަށް އަޅާނެ ވޭން ވެސް ދޯ އިހުސާސް ކުރެވެނީ މަޔަކަށްނު. ހަމަ ރޯނެ މަންމާޔޯ އަޅުގަނޑަށް އަތް ތިރިކޮށްދޭށޯ. ވަރަށް ތަދުވެޔޯ. ސީޑީ ޕްލޭޔަރު ވެސް ހަމަ އެ ދުވަހު ގުރުއާން ޖެހި. ގުރުއާން ޖަހާފަ ބުނީ ދޮންދައްތާ ގެންދާށޭ އަތު ކޮޓަރިއަށް. ބުނީމަ ދެން ގެންދި ކޮޓަރިއަށް. ގެންގޮސް ހަމަ ބޭންދި. ދެން އަހަރެންނާ ދެމީހުން ހަމަ އެތާ ތިއްބަ އޭނަ ނިވުނީ. އޭތި ނިވިގެން ދެން އެ ސީޑީ ޕްލޭޔަރު ގުރުއާން ޖަހާފަ ހުރީމަ ނިވިގެން ދެން ހަދާ ތާކަށް ގެންގޮސްގެން، ގެންގޮސްގެން ހަދައިގެން ގެނައި. ގެނެސް ވެސް ހަމަ ބެހެއްޓި. އަނެއްކާވެސް ނިވުނީ. ދެން އެއްގޮތަކަސް ދެން ހުރީ ޓީވީ. ޓީވީ ވެސް ވީ ގޮތަކީ އެ ދުވަހު ހަމަ ގުރުއާން އޮންނާތީ ޓީވީ އެއްލާފަ ހުކުރު ދުވަހު ވީ ޖެހޭކީ. ދެން ހުރީ ދެން ކޮޓަރި އެނދުގަ އޭސީ ޖައްސާފަ ބާއްވައިގެން މި އުޅެނީ. އުޅެނިކޮށް ހަމަ މިހާރު މިގަޑީގަ ގާތެރެއަށް ވަދެލާފަ ބުނީ މިގަޑީގަ އަންނާނެ ބަގުވާނު. އަންނާށޯ ތިތާ ބަގުވާނު ބަލާލަ. އަޅުވާލާނަމަ ބަގުވާނު. ދެން ތޫ އޮތީ އެތާ އެނދުގަ ހަމަ ޝައިޠޯނާތޯ އެއްޗެއް ދެން އެ ބަދަލުކުރީ. ހަމަ 1ގަ ހުރެފަ ޓަސްލާފަ ހަމަ 8ކަށް ބަދަލުވި. އިތުރު ޗެނަލެއްވެސް ނުފިތާ. ދެން ހުރީ ރައިސް ކުކާ ވެސް ހަމަ އެ ދުވަހު ބުނީ ނުކެރޭނެ ކައްކާކަށް. ހެނދުނު ފަތިހު ނިދާ ނުހޭލާ އުޅެނިކޮށް ބުނެފި މިއަދަކު ނުކެރޭނެ ކާންދޭކަށް. ދެން އަހަރެން ބުނީ މިއަދު ކާންދޭނަމޭ ﷲ އިރާދަކުރެއްވިއްޔާ. ދެން ރޭގަނޑު ކުކުޅާ އެއްޗިހި ގަނެގެން ގެނެއްސަ ބަހައްޓާފަ ރައިސް ކުކާ ހެނދުނު ދެން އެހެން ބުނީމަ އަވަހަށް ތެދުވެގެން އައިއްސަ ކުރުސި ކިޔާ ހަދާފަ ޖެއްސި. ޖެއްސީމަ ދެން ނުޖެއްސުން ހަމަ. ތަނުން ކަރަންޓު ދަނީ، ގެއިން ކަރަންޓު ދަނީ. ދެން ހަމަ އެއްގޮތަކަށް ނުޖެއްސުން އެދުވަހު. ހަމަ 12 ގަޑި 40 ހިނގި ކަރަންޓުގެ މައްސަލައެއް ނޫން. ކަރަންޓު ހަމަވި. ކުކާ ވެސް ޖެއްސުނީ، ހުރިހާ ކަމެއް ވެސް ވި. އެ ބަންގި، ހުކުރު ބަންގި ގޮވި ގަޑިއަށް އެ ހިސާބުން އެ ރަނގަޅު. ފަތިސް ނަމާދު ކޮށްގެން ކުޑަކޮށް އޮށޯވެލާން އޮތީ އޭރު ގާތްގަނޑަކަށް 8 ގަޑި 15 ހަމަ. އޭރު ދެން ގާތެރެއަށް ވަދެއްޖެ ޝާތޫނާ. ތުމާ ކައިރިން ބުނީ ޟުހާ ނަމާދު ކުރަން ތެދުވާށޭ. ހަމަ ބުނިއިރަށް ޝާތޫނާ ވަދެފަ، މިއަދު ނިކަން ޟުހާ ނަމާދު ކޮށްބަލާށޯ، މިއަދު ވައްޓާލާނަމޯ މަންޖެގެ ދަރިފުޅު. ދެން ހިތަށް އަރައިފި ދެން ޟުހާ ނަމާދު ކުރުވާނަމޭ، ދެން ގޮސް ގަދަކަމުން ވުޟޫ ކޮށްލާގެން ޖަހާ ނުކުމެ އާޔަތުލް ކުރުސި އެއްޗެހި ކިޔާ ޝާތޫނާ ނުކުމެއްޖެ. ނުކުތީމަ ދެން ނަމާދު ކުރުވާ ހަދާފި. ނަމާދު ކުރުވާފަ ދެން ދުޢާކޮށް ހުރިހާ ކަމެއް ކޮށްގެން ނުކުމެ މިތާނގަ ސައިދޭން ރޮށި މޮޑެފަ ބައިންދާފަ މައިލޯ ތައްޓެއް ގިރި. މައިލޯ ތައްޓެއް ގިރާފަ ވަނީ ކޮޓަރި ތެރެއަށް ވަދެފަ ނުކުމެގެން އައިރު ދެން ބާތޯ މި ބެލީ. ދެން މިއޮތްތަން ބަލާލިއިރު އެތާނގަ ހަމަ ދަގަނޑު މަތީގަ. ދެން ވަރަށް ބިރުގަތް. ދެން ވެއްޓިދާނެތީ ދެން ނުކެރުން، ގާތްވާކަށް ނުކެރުން. ދެން ހުރިހާ ގޮތެއް ހުސްވެއްޖެ. ދެން ހަމަ ލޯ މަރާލާފަ ގޮސް ކޮޓަރިއަށް ވަނީ. ވަދެ ހަމަ ބެލްކަނި އެންމެ މަތީ ދަގަނޑުގަ ހަމަ ރީއްޗަށް ކޮޅަ. އެއްވެސް ތަނެއްގަ އަތް ނުލާ ހަމަ މިހެން ދެއަތް ތިރިކޮށްލި ގޮތަށް ރީތިކޮށް. ކޮންމެ ގޮތެއް ވިޔަސް އެބަ އިނގޭ އެ ކުއްޖާ ވެއްޓެން ދަންޏަކަށް ނުހިފެހެއްޓޭނެކަން. އަތްލާއިރު އެބަ ހޭނެތޭ. ދެން އެހެން ކަމަށް ވާނަމަ ދެން ހަދާނެ ހުރިހާ ގޮތް ހުސްވެގެން ދެން ގޮއްސަ ވަނީ ކޮޓަރިއަށް ވައްދެފަ މި އެކުއްޖާ ބައްޕައަށް ގުޅި. ގުޅާފަ ބުނެފި މިތާ ދަގަނޑު މަތީގަ އެބަ ހުއްޓޭ ނުކެރޭނެ އަތްލާކަށް މިއަދަކު ވެއްޓިދާނެ މިހެން ބުނެފައޭ އޮތީ ވައްޓާލާނަމޭ. ދެން އޮތީ ދެން ނުދެނެހުރިކަމަށް ހަދާން ކޮޓަރި ތެރޭގަ. ދެން އަލްޙަމްދުލިއްލާހް ޝުކުރު ކޮށްލާގެން ދެން އޮތީ އޮވެފަ މަޑުމަޑުން ނުކުމެ އަނެއްކާ ބޯދިއްކޮށްލިއިރުގަ މިއޮއް ފައިބަނީ ދަގަނޑު މަތިން. ދެން ވަރަށް އުފާވި އަސްލު ފައިބާތަން ފެނުނީމަ. ދެން ފައިބައިގެން އައިސް ބުނެފި މަންމާޔޯ ކާކުހޯ އަޅުގަނޑު އެ ދަގަނޑު މައްޗަށް ލީ. އަހަރެން ބުނެފިން ދަރިފުޅު އެކަންޏޭ އެ ދަގަނޑު މައްޗަށް ލީ. ކާކު ހެއްޔޭ ދެން ލާން އަންނާނީ މަންމައަކަށް ނުލެވޭނެ ދަރިފުޅު ބޮޑު ކުއްޖެއް ނޫން ހެއްޔޭ. އެ ބުނި އަހަރެން ބުނެފި ނޫނެކޯ އަޅުގަނޑު އެކަންޏަކަށް ނުކެރޭނެޔޯ ބިރުން ވެސް އަރާކަށް އެތަނަކަށް. ދެން ސައިބޮއި ނިމުނީ، ސައިބޮއި ނިމިގެން އަނެއްކާ ދިޔައީ ކޮޓަރި ތެރެއަށް. ދިޔަ ތަނާހެން މެންދުރު ބަތް ކައްކަން އޮއްވާ މިފަރާތަށް އައިސް ދެން ހުއްޓަ ނުކުތީ. ނުކުމެފަ ބުނެފި މިދަނިއްޔޯ މަންޖެ ދަރިގޮއްޔަ ވައްޓާލަން. މަ މަންޖެ ދަރިގޮއްޔެ ހަމަ މިހެން ބުނާނީ ވެސް މަންޖެ. އާ، މަންޖެ ދަރިގޮއްޔޯ ވައްޓާލާނީ. ދެން އަހަރެން ބުނެފިން ނުވެއްޓޭނެ އަންނާށޭ ދަރިފުޅު މިތަނަށް. ކިޔާ މިތާ ބައިންދައިގެން އުޅެނިކޮށް ދޭތެރެއަކުން ގޮއްސި. ގޮއްސަ ބަލާލިއިރުގައި ވެންޓިލޭޝަން ގޮޅިއަށް އިންނާނެ ކުޑަދޮރެއް ކަނޑާފަ. ދެން އެތާ ހުންނާނެ މެޝިނު ބަހައްޓާފަ. އެތާ ހަމަ މެޝިނުގަ ކިރި ކިރިޔާ މިހެން ފައި ތިލަ އަޅައިގެންފަ އެލިފަ ތިރިއަށް ދެވުނުއިރުގަ. ދެން ގޮއްސަ އަތުގަ ހިފުނީ. ހިފުންއިރު ހޭނެތިއްޖެ. ދެން އަތުގަ ހިފުނީމަ ކޮންމެ ގޮތެއް ވިޔަސް މައްޗަށްތަ ނެގޭނީ މި އެ ބޯކޮޅު ތިރިއަށް އޮންނައިރު. ދެން އެގޮތަށް ވެސް ދިމާވީ ދެ ދުވަހު މަތިން. ހަމަ ނަމާދަށް އަރާފަ ވެސް އެއްޗެހި ކިޔާފަ ދެން ކުރާނެ ކަމެއް ނޭނގިގެން އެބަ އިނދޭ. އިންދާ ހަމަ ދަރިފުޅާ ހިނގާށޭ ރުކުނަށް ދާން. ބުނީމަ ރުކުނަށް ގޮއްސަ ރުކުނުގަ ކިޔާ ހުރިހާ އެއްޗެހި ތެދުވެ، ކިޔާފަ ތެދުވެ އަނެއްކާ އިންނާނެ ބަލަހައްޓައިގެން އިންދާ ހަމަ ދަރިފުޅާ ހިނގާށޭ ސަޖިދަޔަށް ދާން. ހަމަ ގޮއްސަ ގުދު ކުރީމަ ސަޖިދަޔަށް ދާ ދުވަސްކޮޅެއް ވެސް ދިޔަ ހަމަ. ނަމާދު ވެސް އަމިއްލައަށް ކުރެވެން ނޭނގޭ ދުވަސްކޮޅެއް ވެސް ދިޔަ. އެކަމަކު ކުއްޖާއަކީ ނަމާދުކޮށް ހަމަ ގުރުއާން ކިޔަވާ ރަނގަޅަށް ކުރީގަ ވެސް ދެން އުޅުނު ކުއްޖެއް. ދެން މީހުން މަންމަޔަކު ލަދުގަންނަ ކަހަލަ އެއްޗެހި ހަމަ ބޭރުން އައިސް ވަންނަ މީހާޔާ ދިމާލަށް އަސްލު ބުނޭ. ދެން ކަލޯ ކިޔާފަ މި އަންނަ އެއްޗެކޭ އަންނަ އެއްޗެކޭ ކިޔާފަ. ދެން އާންމު ގޮތެއްގަ ރަނގަޅަށް ހުންނައިރު ހަމަ އަޅުގަނޑު ކިޔައިގެން ވާހަކަ ދައްކާނެ. ބޮޑު މީހަކާ ވާހަކަ ދައްކަންޏަސް ރީތި ބަހުން ހަމަ ވާހަކަ ދައްކާނެ. އެކަމަކު މިހާރު ހެޔޮ ކަލޯޔޯ މަންޖެޔޯ ދިމާލަށް ވެސް ދެން ހަޑި އެނެއްހެން ހަޑި ހަމަ ޖުމްލަތައް ވެސް ބޭނުން ކުރާނެ. ހަމަ އަންނަ ކޮންމެ މީހަކާ ދިމާލަށް ވެސް ކަލޭގެ މި އަންނަ ކަމެއް މި އަންނަ ގޮތަކަށޭ، އަންނަ ގޮތެއް އެ އަންނަ ގޮތަކަށޭ ކިޔައިގެން ދެން ވަރަށް ހަޑި ހުތުރު އެއްޗިއްސަށް ދަން. ދެން މަންމަޔަކަށް ދެން އެއްބަނޑު ކުދިންނާ ދަރިންނާގެން ލޯ ހުޅުވާލަން ނުކެރޭ ކަހަލަ އެއްޗިއްސޭ ބުނާ ކަހަލަ އެއްޗިހި ވެސް ވަރަށް ހަޑި. މަންމަޔަކު ހަމަ ބުނާނަމަ ލޮލުން ކަރުނަ އަންނާނެ ކަހަލަ ހަޑި ހުތުރު އެއްޗެހި ހަމަ ދިމާލަށް ކިޔާލާނެ. އެ ރަނގަޅަށް ހުންނަ އިރެއްގަ ވިއްޔާ އެކަމަކު ވަރަށް ރަނގަޅުވާނެ. ނުބުނާނެ އެއްވެސް މީހަކާ ދިމާލަށް ބާރަށް ވެސް އެއްޗެއް. ނުހާ ރަނގަޅަށް ހުންނާނެ. އެކަމަކު ވަދެފަ ހަމަ ގޮވާލާނެ. އެކަހަލަ ހުރިހާ އެއްޗެއް ގޮވާލާފަ ދެން ނޭނގޭ އެއްޗެއް ހަމަ ނުވެސް އެއްވެސް ވަރަކަށް މި ގޭތެރޭގަ ހިނގާފަ ދިޔަ ހާދިސާއެއްކަން ނޭނގޭ ހާދިސާގެ ވާހަކައެއް އެބަހުރި ކިޔާފަ. 11 އަހަރުގެ ކުޑަ ކުއްޖެއްގެ ފަރާތުން ފެންނަމުންދިޔަ މި އާދަޔާ ހިލާފް ބިރުވެރި ކަންތައްތަކަކީ އެއްވެސް މީހަކަށް ޤަބޫލުކުރަން ފަސޭހަ ކަމަކަށް ނުވެދާނެ. އެހެން ނަމަވެސް، ފާއިތުވި 7 މަސް ދުވަސް ވެގެން ދިޔައީ ދީމާގެ މައިންބަފައިންނާ އެ އާއިލާ ތަޖުރިބާ ކުރަން ޖެހުނު ބިރުވެރި ދުވަސްތަކަކަށް. ދީމާޔަށް ކުއްލިއަކަށް މި ދިމާވި ކަންތައްތަކަކީ ކިހިނެއް ވީ ކަމެއްތޯ މީ ހޯދަން ބޭނުންވާ ޖަވާބެއް. މީގެ ޖަވާބު ލިބިގެންދަނީ ދީމާޔަށް މިކަންތައްތައް ވެގެން އުޅުންއިރު އަބަދުވެސް ދައްކަމުންދާ ވާހަކަޔަކުން. ގްރޭޑް 4ގެ ފަހު ޓާމްގަ ދީމާޔަށް އީއެސް ޓެސްޓުން ފުލް މާކްސް ލިބުމުން ޓީޗަރަކު އޭނާޔަށް ދިން ޗޮކްލެޓެއްގެ ވާހަކަ. މީ އަބަދުވެސް ދީމާ ދައްކަމުންދާ ވާހަކައެއް. އެންމެ ފުރަތަމަ ދިމާވެފަ އޮތީ ގްރޭޑް 4ގަ ފަހު ޓާމުގަ ޓެސްޓު، އީއެސް ޓެސްޓު. އީއެސް ޓެސްޓުން ލިބުނީ ފުލް މާކްސް. ލިބިގެން އެ ދެން ދިން ޗޮކްލެޓެއް ވާހަކަ އަބަދުވެސް ދައްކާނެ. ދެން އަޅުގަނޑުގެ މިސް އަޅުގަނޑަށް ދިން ވަރަށް މީރު ޗޮކްލެޓެކޭ، އެ ޗޮކްލެޓު ދިނީ ހާދަ ރަނގަޅު މިސްއެކޭ. ދެން އަޅުގަނޑު ބުންޏޭ އަޅުގަނޑު ކިޔަވައިގެން މޮޅު ކުއްޖަކަށް ވާތީ ދިން ޗޮކްލެޓެކޭ. އޭރުން ސުރެން ދެން އެކަހަލަ އަބަދުވެސް އޭރުން ސުރެން ވެސް ފާހަގަ ކުރެވޭ. ދެން އެނެއްހެން އުނދަގޫ ނުވާތީ އަޅާ ނުލެވޭ. ދެން އަބަދު އެ ޗޮކްލެޓެއްގެ ވާހަކަ ތަކުރާރުކޮށް، ތަކުރާރުކޮށް. އެކަމަކު އަހަރެންގެ ކޮންމެ ކޮއްކޮޔަކީ ވެސް ކޮންމެ ތާކުން ރަށަށް ބޭރުން ގޮސް ކޮންމެ ތާކުން ރަށަށް އެރިޔަސް ކޮއްކޮއަށް ދަރިފުޅަށް ޗޮކްލެޓެއް ހިފައިގެން ދާ މީހެއް. އެ ޗޮކްލެޓްތަކުގެ ވާހަކަ ނުދައްކާ ހަމަ އެންމެ ޗޮކްލެޓެއް ދިން މީހެއްގެ ވާހަކަ ދައްކަންޏާ ދޯ އަޖާއިބެއް ކަހަލަ ކަމަކަށް ނުވާނެ. ދެން މައިލޯއަކީ މިކުދިންގެ ބައްޕަ ފެށުނީސުރެން ކޭސް ހުރި ގޮތަށް މިކުދިންނަށް ގެންގޮސް ދޭ އެއްޗެއް. އެކަމަކު އެ މައިލޯ ޕެކެޓު ތަކުގެ ވާހަކަ ނުދައްކާ ހަމަ އެންމެ މައިލޯ ޕެކެޓެއްގެ ވާހަކަ ދެން ދައްކަނީ. ހަމަ ކޮންމެ ދުވަހަކުވެސް އައިސް ބުނާނެ ހަވީރު 5 ގަޑި ބައިހާއިރު، މަންމާޔޯ ހާދަ މީރު ޗޮކްލެޓެކޯ މިސް ދިން. ކޯޗެއްގެ ޗޮކްލެޓް؟ ޓޮބްލެރޯނެކޯ. ހަމަ މިހެން ބުނާނެ. ދެން އެ ޗޮކްލެޓުގެ މީރު ވާހަކަޔާ ބިންދާލާފަ ދިން ތަންކޮޅު އިންލެއް ރީތި ވާހަކަޔާ ދެން މި ހުރިހާ ވާހަކަވެސް ދައްކާނެ. ކޮންމެ ދުވަހަކުވެސް ތަކުރާރުކޮށް ދައްކަނީ އޭރުއްސުރެން. ދެން އުނދަގުލެއް ނުވަންޏަކަ އެއްކަޔަ ނޭނގޭނޭ ބުނާހެން އަސްލު ވީ. އުނދަގުލެއް ނުވާތީ ދެން އަހަރުމެންނަށް އަޅައެއް ނުލެވޭ. ދެން އެއީ ކީއްތޯ ވީވެސް ބަލައެއް ނުލެވޭ. ހުއްޓާ ގްރޭޑް 5ގެ ފުރަތަމަ ޓާމު ޓެސްޓުގަ ދެވަނަ ދުވަހު ކަންނޭނގެ، ތިންވަނަ ދުވަހު ކަންނޭނގެ އަސްލު އުނދަގޫވާން ފެށި. އެ އުނދަގޫވާން ފެށި ގޮތަށް ހަމަ ދެން އުނދަގޫވަނީ. ދެން ޓެސްޓު ނިމެންދެން ނުވެސް ގެންދެވުނު ސްކޫލަކަށް. ދެން ފުރައިގެން އައީ. ދެން އާންމު ގޮތެއްގަ ކިޔާނީ ދެން އެ ސަކަރާތްވެފަ ހުންނަ ގަޑީގަ އަންނަ ވާހަކަޔާ. ދެން އެކަހަލަ ޒާތްޒާތުގެ ދެން އަޅުގަނޑު ގަޔަށް ފެން އަޅާ ވާހަކަޔާ، ދެން ކާންދިން ވާހަކަޔާ، ޗޮކްލެޓު ދިން ވާހަކަޔާ، ދެން މިސް މީ ވަރަށް ހެޔޮ ވާހަކަޔާ، ދެން އެކަހަލަ ވާހަކަތައް ދެން އާންމު ގޮތެއްގަ ކިޔާނެ. ދެން އިތުރު އެއްޗެއް ކިޔަން ހައްތާވެސް ކިޔާނީ ޖަދަލުގެ ވާހަކަ. ނިކަން ރަނގަޅުކޮށްބަލާށޯ، ރަނގަޅު ކުރާކަށް ނުކެރޭނެޔޯ، ދެން ދޭބަލާށޯ، އަޖުނާދު ކައިރިއަށް ނޫނަމަ އެހެން މީހަކު ކައިރިއަށް ރަނގަޅު ވޭތޯ. ނުކެރޭނެޔޯ ރަނގަޅު ކުރާކަށް، ލާހިކެއް ނޫނޯ، މަންޖެ ހީކުރެޔޯ ގަދަފަދަވާނެ އަހަންނަށްވުރެން، އަހަރެން މީކީ އެއަށްވުރެން މާ ނުލަފާ ސައިތޯނެކޭ. ދެން އެކަހަލަ ހާ ވާހަކަތައް. ދެން މި މީހުންގެ ވާހަކަތަކުން މި މީހުން ﷲއަށްވުރެން ވެސް ވަރުގަދަވެފަ މި އޮންނަނީ ދިމާލަށް ބަސް ބުނާއިރު. ދެން އެ ބަސް އަހަރުމެން ގަބޫލެއް ނުކުރަން، ކޮންމެ ގޮތެއްގަ އަނަސް ގަބޫލު ކުރާކަސް ނުޖެހޭނެތާ ދޯ. ދެން އެކަހަލަ ހެސް ދެން ވަރަށް ގިނަ ވާހަކަތައް ދެން ކިޔާނެ ކުރީގަ މާ ކުރީގަ ހިނގާފަ ހުންނަ ހާދިސާ ވާހަކަސް. މިއީ ޤަބޫލުކުރަން އުނދަގޫ ކަމަކަށް ވެސް ވެދާނެ. 11 އަހަރުގެ ކުއްޖެއްގެ މުޅި މުސްތަޤްބަލް އަނދިރިވެގެން މިދިޔައީ އެންމެ ސަބަބަކާ ހެދި. އެއީ ކިޔެވުމަށް މޮޅުވުން. އެހެން ކުދިންނަށްވުރެ ތޫނުފިލިވުމާ ކިޔެވުމަށް ހުންނަ ޝައުގުވެރިކަން ބޮޑުވުން. ތިމާ ނޫން އެހެން މީހުންނަށް ކުރިއެރުމާ މޮޅުގެ ލިބިގެން ދިޔުމަކީ ބައެއް މީހުންނަށް ތަހައްމަލް ކުރަން އެހާ ފަސޭހަ ކަމަކަށް ނުވޭ. ހަސަދަޔާ ނަފްރަތުގެ ހުޅު ފަޅައިގެން ހިނގައްޖެނަމަ، ބައެއް މީހުންގެ އަމަލުތައް ގެންދާނެ ހިސާބު ބައެއް ފަހަރު ވަޒަން ވެސް ކޮށް ނުލެވޭނެ. މި ވާހަކަތައް ދީމާގެ މަންމަ ކިޔައިދިން ނަމަވެސް، މި ކަންތައްތައް އިހްސާސް ކޮށްލުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ގިނަ މީހުންނަކީ ހަގީގަތަށް ބުނާނަމަ ދޯ، އެނެކެއްގެ އިހުސާސް ދެނެގަންނަ މީހުންނެއް ނޫނޭ ބުނާނެ، އަސްލު ހަގީގަތަށް ބުނާނަމަ. އެކަމަކު އަހަރެންނަށް އެނގޭނީ އަހަރެންގެ ދަރިފުޅުގެ އިހުސާސްތަކާ ކަންތައްތައް. މި ވޭތުވެދިޔަ 8 މަސް ދުވަހަކީ އަހަރެން ހަމަ ނުކައި ނުބޮއެ ނުނިދާ އެއްވެސް ދޮގެއް ނުލޭ. މިތަން އަންނަ ކުދިންނަށް އެނގޭނެ ހަމަ ރޭގަނޑު އިރުއޮއްސޭ ހަމަ 7 ޖެހީންސުރެން ގޮސް ފަތިހު 4 ޖަހަންދެން. އަނެއްކޮޅުން ދުވާލުވެސް ދެން އެ ދަރިފުޅަށް ވާނެ ގޮތަކާ މެދު ވިސްނަން ހަމަ ގޭގަ އެ ކުއްޖާ ކައިރީ ލާގެން ހަމަ ހިނގާލަ ހިނގާލަ މި ހުންނަނީ. އެއްވެސް ދޮގެއް ނުލާ ހަމަ މި ބުނީ. ދެން އެހެންވީމަ، ދެން ގިނަ މީހުންނަކީ އަސްލު ގަބޫލު ކުރާނެ މީހުންނެއް ނޫން. މިކަން ހަމަ އަސްލު ހަގީގަތަށް ކިޔާދިނަސް އަދި ބުނެދިނަސް ފެނުނަސް. އެކަމަކު މިތަން އެ ކުއްޖާއަށް ވީ އުނދަގޫތައް ފެނުނު މީހަކަށް ވިއްޔާ ހަމަ ގަބޫލު ކުރެވޭނެ މިކީ ހަމަ ހަގީގީ ތެދު ވާހަކައެއްކަން ދެން ކޮންމެ ގޮތެއް ވިޔަސް. ޖިންނި ޝައިޠާނުންނާ ސިހުރުގެ ވާހަކަޔަކީ ބައެއް ފަހަރު ބައެއް މީހުންނަށް ގަބޫލުކުރަން އުނދަގޫ ވާހަކަތަކެއް. ބައެއް ފަހަރު ލޮލަށް ފެންނަ ކަންތައްތައް ވެސް އެއީ ހަގީގަތް ކަމަށް ގަބޫލުކުރަން އަމިއްލަ ނަފްސު ދެކޮޅު ހަދާ ހާލަތްތައް ވެސް އާދޭ. އެހެންކަމުން ދީމާޔަށް ވަމުންދިޔަ ކަންތައްތައް ތަޖުރިބާ ކުރުމަށް ޖިންނި ވާހަކައިގެ ކްރޫ ވަނީ އެ ރަށަށް ދަތުރެއް ކޮށްފަ. ދީމާޔަށް ވަމުންދިޔަ ގޮތްތަކާ ފެންނަމުންދިޔަ ކަންތައްތައް ހަގީގަތާ އެއްގޮތަށް ގެނެސްދިނުމަށްޓަކާ. ދީމާޔަށް ވެފަ ހުރީ ކިހިނެއްތޯ ބެލުމަށް އެއް ރޭގެ ރޭގަނޑެއްގަ އިޝާނަމާދަށްފަހު ޤުރުއާން ކިޔަވަން ފެށި. 12 މީހުން ކީރިތި ޤުރުއާނުގެ އެކި ސޫރަތްތައް ކިޔަވަމުން ދިޔައިރު، 11 އަހަރުގެ ދީމާގެ ހަށިގަނޑަށް އުނދަގޫތައް ވަމުން ދިޔަ މަންޒަރު ފެނުނު. ބޭރު ފުށުން ފެންނަނީ ދީމާ ކަމަށް ވިޔަސް، ބައެއް ފަހަރު ހަށިގަނޑު ތެރޭގަ އެ ވަނީ އޭނައެއް ނޫން.